อยากกินซีฟู้ด ก็เลยไปแวะซูเปอร์มาร์เก็ตพี่น้อง เมื่อวานนี้ไปแวะซูเปอร์มาร์เก็ตได้หนวดปลาหมึกมา เบิ่งแหม พ่อหลางบ่เห็นจักเทื่อใด พ่อบอยว่าแต่ข้อยไปเห็น ข้อยก็บอกเขาเจ้าใด เอาหมดหั่น ซั่น เขาเจ้าจนงง เอาหมดนี่เลยพี่น้อง ธรรมดามันบ่เห็นแบบนี้ใด หนวดปลาหมึกนี่มันบ่เคยมีแบบนี้ว่าซั่นซะ มีแต่แบบที่ว่าข้อยเคยซื้อมากินหั่นแหละเนาะพี่น้อง ข้อยก็เลยแบบว่า เอาหมดหั่น แต่ว่าก็บ่ฮอดแบบว่า บ่ฮอด 2 กิโลดอกเด้อ ก็เลยได้มากิโลกว่านี่ล่ะพี่น้อง แต่ว่าหนวดปลาหมึกแบบนี้ว่าสิเอามาปิ้งกินแซ่บๆ กับน้ำจงน้ำแจ่ว แต่ว่าข้อยก็สิล้างแช่แข็งไว้ เพราะว่ามันหลายโพด เห็นบ่ หนวดปลาหมึกแบบนี้บ่ค่อยเหนียวเด้อพี่น้อง บ่ค่อยเห็นได๋แบบนี้นะ หากินยาก ข้อยบ่เห็น ข้อยก็เลยบอกเอาหมดหั่น ข้อยยังถามอีกได๋ มีอีกบ่ เขาเจ้าบอกบ่มีแล้ว ได้มาในราคา 490 บาทนี่ล่ะ แต่ว่า 1 ยูโร เห็นบ่ ยัง 1 ยูโรกว่า เกือบ 20 ยูโรพี่น้อง 18 กว่านี่แหละ แต่ว่ามันก็ตาสะออน เห็นไหม ล้างแล้วก็สิเก็บใส่แช่แข็งไว้พี่น้อง เพราะว่าแบบนี้มันบ่ค่อยมีแล้ว แล้วก็ได้ปลามานำ ปลาตัวนี้ 6 ยูโรกว่า แต่ว่าขนเขาเจ้าเฮ็ดใหม่นะพี่น้อง เห็นบ่ ขนนี่เขาเจ้ามาเฮ็ดใหม่ เนื้อปลากะมุ่นกะส้อย แต่ว่าก็บ่เป็นหยังดอกว่า เขาเจ้ามือใหม่ ปลานี่เขาเจ้าเอาขี้ เอาเกล็ดมันออกให้เรียบร้อยแล้ว แล้วแต่ว่าเฮาสิสั่งแบบใด แล้วก็ได้เนื้อหมูมานำ เนื้อหมูติดมันพี่น้อง ของโปรดผัว แล้วก็ได้เห็ดมานำเด้อ แล้วก็สลงสลัด แล้วคุกกี้ ได้คุกกี้ลูกชายมานำ เปลี่ยนยี่ห้อใหม่ บ่ฮู้ว่าสิกินแบบใดพี่น้อง แต่ว่าแบบนี้มันแซ่บ ข้อยก็เลยเปลี่ยนว่าซั่นซะ เพราะว่าลูกชายกินตัวเก่าหั่น กินโดนหลายมันก็เบื่อ ข้อยก็เลยเปลี่ยน ข้อยจะออกมาให้เบิ่ง หน้าตามันจะเป็นจั่งใด เห็นบ่ เขาเจ้าเฮ็ดด้วยข้าวไรซ์บาร์เลย์ เว้าถืกบ่เนาะ ไรซ์บาร์เลย์ว่าซั่น เฮ็ดด้วยข้าวบาร์เลย์ โอ้ย ไรซ์บาร์เลย์ว่าซั่นเด้ จะแม่นซาด นี่แหละหน้าตาเมื่อวานนี้ อยากกินหยังข้อยก็ซื้อมากินได้ ข้อยสิมาล้าง แล้วข้อยก็สิเอาใส่กล่อง ใส่กล่องไว้พี่น้อง เดี๋ยวก็สิลงคลิปให้เบิ่งเวลาเฮ็ดนะ นี่แหละ หน้าตาที่ว่าไปแวะซูเปอร์มาร์เก็ตเมื่อวานนี้ แต่ว่ายังมีอยู่ในตู้เย็นอยู่ได๋ แต่ว่าก็ถ่ายให้เบิ่งคร่าวๆ ว่าซั่นซะ